폐 건강을 지키는 6가지 음식. 요즘처럼 미세먼지와 오염된 공기로 폐가 약해지기 쉬운 때 폐에 좋은 음식을 빠르게 알려드리겠습니다. 이런 건강 정보를 놓치지 않으시려면 지금 구독 버튼 꼭 눌러주세요. 백세청년 건강 습관입니다. 첫째, 토마토. 라이코펜 성분이 폐 손상을 억제하고 올리브 오일과 함께 먹으면 흡수율이 더 높아집니다. 둘째, 등푸른 생선과 견과류. 오메가3 지방산이 염증을 줄여 만성 폐질환 예방에 도움을 줍니다. 셋째, 감귤류와 베리류. 비타민C가 풍부해 폐세포를 보호하고 면역력을 높여줍니다. 넷째, 도라지생강무. 사포닌 성분이 기침과 가래를 완화하고 기관지 점막을 보호합니다. 다섯째, 브로콜리. 설포라판 성분이 폐 속 유해물질을 제거하는 면역세포 기능을 강화합니다. 여섯째, 콩류와 발효식품. 장은 폐 건강과 깊은 관련이 있습니다. 콩과 발효식품은 장 건강을 지켜주고 염증을 조절하며 면역력 상승에도 도움을 줍니다.